이제 바베큐를 하기 위해서 이렇게 준비합니다. 바베큐 준비하는데 이거 여기다 굽는 게 아니고 이렇게 해서 지금 불길이 있으니까 그래서 이거를 이전에 쌌던 거를 먼저 삭하고 그다음에 세워서 올려서 바베큐 시작합니다. 소금 가져왔나? 소금 가져, 소금. 여기까지. 그리고 이제 이걸 올려서 이제 여기다 굽는다. 바베큐 올려봐. 이거 가위도 준비한 여기까지. 가위가 지금 잠깐 불장을 닦았어야 되나? 좀 급하진 않으니까 일단 놓고 근데 너무 가까이 놓으면 이게 또 안 돼. 이거 뜨거운 거야. 이거 꺼가지고. 원래 이걸 자르는 게 제일 자르는 거야. 저거 소독하는 분들이 있으면 이걸로 좋고. 이제 불이 센 거는 지금 유두rum 들어가서 한 번 더 있습니다. 이렇게 셀 때는 준비 바로 주시고요. 왜냐면 대충 나와 크게 다 셀 거라 원래가 유두rum을 해야 되는데 중골수업을 하는 이유는 중골수업을 조금 많이 써야 되지 않고 다 썰어줍니다. 그래서 썰어주면서 염도는 그러잖아요. 그래서 밑에 끓이실 때는 이제 뒤쪽 거니까 이걸 앞으로 올리고 이렇게 합니다. 이렇게 염도하면서 좀 더 해야 돼요. 이쪽으로 이렇게 놓고 이렇게 진짜 대단하다. 금방 해야 되는데 이쪽 고기는 이쪽으로 놓고 이쪽 고기는 됐다 이거 이걸로 이제 안 되겠네. 이거 탄 거는 무조건 잘라내야 되는데 지금 스스로 많이 만들었기 때문에 불길이 있어도 염이 강하지 않습니다. 그래서 어느 정도의 그 강도가 열도가 약하면 이게 소스이 너무 퍼져버리면 김에 다 빠져버려요. 그럼 소스 없고 맛도 없고. 이런 더군다나 우리는 가능하면 이제 전질 쓰거든요. 왜냐면 전지가 지방이 좋기 때문에 그래서 지방을 많이 빼고 육즙을 더하고 이렇게 하는 게 좀 관건입니다. 소고기 되게 뜨고 가까이 있는 거 더 앞에 있으면 안 되겠다. 이런 자르고
이것도 올려서 이제 잘라가 다시 줘야 되니까 쭉 올리고. 자르는 거 알죠? 이거 내가 자르고 싶으면. 자, 이렇게 해서 이거는 완전 이렇게 탔다 그러면 이거는 가끔씩 닫아버려야 돼요. 이거는 이제 얇은 고기라서 또 미래 보육 센 데 있어서 이렇게 탄 건데, 이러면 제거가 됩니다. 사실 이건 거의 다 익은 거예요. 그래서 장갑을 색을 뜯고 당연히. 자르고, 고기를 너무 두껍게 자르면 안 되고요. 얇게 자르는 게 가장 좋습니다. 그래야지 데치면 속까지 빨리 익고, 그리고 육즙은 빠져나가잖아요. 근데 너무 두껍게 자르면 속이 덜 익기 때문에 그리고 육즙 다 빠져나가고 고기가 타버립니다. 이렇게 해서 빨리 볶아버려야 돼요. 자, 자르는 건 됐고, 또 저쪽 거를 또 새로 올라가지고 하는 거구나. 또 다시 올라가면 이렇게 놓고 나서 한쪽은 자르고 한쪽은 또 새도 또 굽는 겁니다. 이게 다 고진 게 아니에요. 다시 한 번 더 이제 초벌. 한 번 더 재발해줘. 보통은 지방분이 거의 없으면 맛이 없다 그러는데 육즙만 안 빠져나가면 맛있습니다. 지방이 없어서. 근데 지방을 우리가 인간이 이제 분해시켜서 내보낼 수 있는 건 아니라서 지방은 섭취하는 게 좋습니다. 이게 우리나라 그 소고기 그때 박정희가 독재 정권에서 이제 산 고기를 소고기 갖다가 이제 비육화 시키면 지방이 많아지죠. 운동도 안 시키고 묵고 기르면. 그래서 이제 그런 식으로 해서 그거 아주 뭐 지방 있는 거 좋다고 그렇게 소문을 내놨어요. 거짓으로. 그런데 지금 뭣도 모르는 사람도 지금도 그냥 기름이 많으니까 맛은 있겠죠. 당연히. 사람 본능이 굶었을 때는 지방이 있어야지 생존율이 높기 때문에 몸에 지방을 축적하는 걸 좋아해요. 그러니까 지방을 먹는 걸 맛있다고 느끼는 겁니다. 근데 지금은 우리가 음식이 부족해서 못 먹지 않으니까 굳이 그 지방을 섭취하는, 지방 섭취하는 순간에 자기는 건강을 유지했다는 뜻이에요. 그래서 그걸 뭐라 그래? 그 소고기 그 지방 많은 걸 뭐라 그래? 마블링 좋다 그러면서 막 먹어야 되는데 그거 절대 먹지 마십시오. 그런 거 뭐 TV에서 나왔다. TV에서 마블링 좋다면서 아주 고급 고기라고 얘기했다. 외계에서는 그거 개 줍니다. 개도 잘 안 줘요. 사실 개도 위험하다고 안 주고
사료로 씁니다. 그래서 그걸 갖다 우리는 먹죠. 그런 고기는 체화 등급이에요. 건강을 해치고 수명을 단축시키고 그러니까 이 국민도 쉽게 말해야 되는데 새들도 운동시키고 그러죠. 당연히 기본적인 운동 산책 같은 게고 이렇게 묶어놓고 이러면 뭐 지방이 많아지니까 마블링이 근육에도 그 지방 끼더라고요. 말 다 했지. 그게 고기입니까? 그게 사람 안 먹는다 말고 일단 영양을 섭취한다 그러면 절대로 그거 먹어 거기 소화가 안 됩니다. 뭐 친해 생각한 거 그런 거 다 하는 거 그런 것들은 남쪽에서 일본을 완전히 장악한 미국이 여기 친일 반역자들을 갖다가 다 용인했다 버렸잖아요. 그래서 해당 이후에 남한에서는 그 친일파들이 그냥 다 투표했습니다. 독립투사 죽이고 그랬던 사람들을 그 독립투사를 뭐 같은 대명 씌워서 그냥 죄를 씌워서 다 죽였던 그런 사람들이 바로 친일파들 아닙니까? 그리고 해방 이후에도 또 똑같은 짓을 했어요. 사회주의를 좋다고 하진 않지만 아무튼 그래서 그런 것부터 다 지금 사람들이 잊어버렸다 치더라도 그들에 대한 정책 중에서 이런 거 처먹어야 된다. 마블링 먹어야 된다. 그리고 절대 이거 소통 안 했고 마블링 먹으면 안 됩니다. 자, 그래서 이렇게 놓고 이걸 한 번 더 볶을 겁니다. 지금 그래서 맛을 볼 겁니다. 진짜 맛있어요. 그래서 이렇게 보호돼서 저걸 좀 내려놓으면 바로 한번 볶을게. 저걸 그거 하면 이제 껐다가 다시 계속 피지 말고 껐다가 다시 껐다고요. 껐다는 거죠. 이거 볶을 때 다시 한번 볶고 막 이러니까 이거 다